คิดฮอดตากับยายอยู่บ้านโพนยานางเด้อ ถ้าตากับยายได้เบิ่งคลิปนี้ก็ให้ฮู้เด้อว่าหลานคิดฮอด ก่อนจากไปประเทศไทย น้ำตาเจ๊ลอยน้อยจะไหล เพราะว่าคิดฮอดตายาย พ่อแม่ผู้ให้กำเนิดอยู่ทางโพนยานาง สวัสดีสบายดี มาพบมาพ้อกันอีกคลิปหนึ่งอีกแล้วท่านผู้ชมเอ้ย FC แฟนคลับทั้งสองฟากฝั่งแม่น้ำของพากันน้ำตาจะแตก น้ำตาจะไหล เพราะน้องธิดาลาวอีกแล้ว จะไหลคือแนวใดวาติ น้องธิดาลาว ตอนลุกประเทศไทยมาก็น้ำตาไหลพาดพาด คิดฮอดประเทศไทย มาอยู่ 13 มื้อ ฮอดมื้อที่จะกลับไปประเทศไทย น้ำตาจะไหล อาลัยอาวรณ์ถึงพ่อเฒ่าแม่เฒ่า พ่อแม่ผู้ที่ให้กำเนิด จั่งซี้แหละเขาว่าเนาะ คนที่ยังบ่บรรลุนิติภาวะอยู่บ่อนนี้ก็คิดฮอดบ่อนนั้น ไปอยู่บ่อนหั้นก็คิดฮอดบ่อนนี้ ซึ่ง FC แฟนคลับรวมถึงแม่เฒ่าของธิดาลาว ก็น้ำตาจะไหล น้ำตาจะไหลตามๆ กันไป ถึงแม้นว่าน้องพยายามจะฝืนยิ้ม เอื้อยปาดก็ฮู้แล้วแหละว่าน้องน้ำตาจะไหล พยายามเว้าหยอกเว้าใยเนาะ กอดจูบลากันอยู่ที่โพนยานาง หอบเอาไปถึงโรงงานน้ำก้อน ฮอดโรงงานน้ำก้อน ธิดาลาวออกมาอัดคลิปแบบนี้ อันนี้บ่ เขาบอกว่าคนอายุ 12 ปี แต่เป็นหยังต้องคิดได้ขนาดนี้ คำคิดความอ่านนี่ คิดดีกว่าคนอายุ 20-30 ปี เพิ่นบอกว่าให้ตากับยายรอท่าความประสบผลสำเร็จ จะนำความประสบผลสำเร็จมาปลุกสร้างบ้านเฮือนงามๆ ให้ตากับยายอยู่ ฝากเทวดาฟ้าแทน ห้ามตากับยายห้ามเจ็บ ห้ามเป็น ห้ามป่วยเด็ดขาด รอเบิ่งหนูอยู่ทางหน้าจอเด้อ ว่าซั่น ป๊า ข้อยได้ฟังแล้ว น้ำตาจะไหลนำท่านผู้ชมเอ้ย เฮ้ย สมพอดอก พ่อๆ แม่ๆ คนทั้งสองฝั่งโขงติดอกติดใจ เพราะคนคนนี้เนาะ มีสิ่งดึงดูด มีเสน่ห์อยู่ในตัว คำเว้าคำว่าปานผู้ใหญ่ แต่ที่จริงแล้วเป็นเด็กน้อยอายุ 12 ปี รายละเอียดให้ทุกคนไปชมคลิปเหล่านี้ซะก่อน เชื่อว่าพวกเจ้าจะน้ำตาแตก น้ำตาจะไหล คือข้อยเจบ่าวลาวแน่นอน ไปชมพร้อมกันเลย แม่ แม่สิให้นะ แม่สิให้นะ บ้านย่านี่อาจจะเป็นดวงใจให้อันน้องธิดาลาวเลย ดวงใจน้องธิดาลาว ไม่เป็นไร เอาดวงใจดวงนี้ไปฝากไว้กับยายที่บ้าน ยายนี่ได้บาท เอาอย่าให้เด้ เฮ็ดหัว เฮ็ดหัวกลบเกลื่อนบ่ได้เด้ อยากให้เด้ เด้ เด้ อ๋อ น้ำตาพานด้วยเลย เห็นบ่ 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 พอแล้วค่ะ ก็หอมแล้ว หอมหลายเทื่อแล้วค่ะ หอมหลายเทื่อแล้ว บัดนี้นี่น้ำตาพานด้วยแล้วเด้ เดี๋ยวนี้ ยัง เช็ดน้ำตา แล้วมองกันได้ไหม เฮ็ดจังใด เฮาจะไปตามความฝัน เออ เดี๋ยวก็มาอีก เดี๋ยวก็มาอีกเนาะ เราก็ไปตามหาความฝันเฉยๆ เดี๋ยวก็กลับมาเฉยๆ เนี่ย เราเอาความฝันมาฝาก เราต้องไปเอาตามความฝันเรา แม่เฒ่ากับแม่ ความฝันมาให้แม่กับแม่เฒ่านะลูกเนาะ เอาอย่าให้ กะว่าอย่าให้ มื้อนี้ค่ะ เป็นมื้อที่น้องธิดาลาวนะคะ สิได้เดินทางค่ะ กลับสารคามนะคะ ตอนนี้นะคะ กำลังจะเตรียมตัวกลับสารคามนะคะ ตอนนี้ก็อยู่บ้านแม่เตือนนะคะ กะกำลังสิเตรียมตัวค่ะ เดินทางนะคะ ไปที่ด่านนะคะ สปป.ลาว แล้วก็มุกดาหารนะคะ มื้อนี้ค่ะ เป็นมื้อที่น้องธิดาลาวค่ะ ต้องได้เสียน้ำตาอีกมื้อนะคะ ต้องเสียน้ำตาอีกมื้อหนึ่งค่ะ เพราะว่าบ่มีไผดอกค่ะ ที่อันอยากจากบ้านมาไกลนะคะ แต่ก็ด้วยภาระหน้าที่นะคะ ก็ด้วยความฝันของหนูค่ะ หนูก็มาตามหาความฝันนะคะ ก็ได้ออกบ้านมาค่ะ ก็เป็นใจหายอยู่เด้ค่ะ คิดนำพ่อเฒ่าแม่เฒ่า คิดนำคนทางบ้าน คิดนำพ่อ คิดนำแม่อยู่เด้ค่ะ ตอนนี้นะคะ หนูก็ใกล้สิเปิดเทอมนะคะ หนูก็ต้องเรียนค่ะ หนูก็ย้านบ่มีเวลานะคะ ไปหาพ่อเฒ่ากับแม่เฒ่า หาพ่อหาแม่อยู่ทางบ้านโพนยานาง ก็ใจหายอยู่เด้ค่ะ คิดฮอดเพิ่นค่ะ มันบ่มีไผดอกค่ะ ที่อยากจากบ้านมาไกลนะคะ เพราะว่าเป็นบ้านเกิดของเรานะคะ ก็เป็นนะคะ เพราะว่าน้องธิดาลาวค่ะ ก็มีความฝันนะคะ ว่าอยากเป็นนักร้องค่ะ เพื่อที่ถ้ามื้อหนึ่งค่ะ น้องธิดาลาวได้เป็นนักร้องนะคะ น้องธิดาลาวสัญญากับตากับยายไว้ว่า น้องธิดาลาวสิกลับมากอดตากับยายเด้อ หลานสิสร้างบ้านให้ตากับยายอยู่งามๆ โลดเด้อ น้องธิดาลาวค่ะ สัญญากับตากับยายไว้นะคะ ว่าน้องธิดาลาวค่ะ สิกลับมาสร้างบ้านให้ตากับยาย อยู่ที่บ้านโพนยานาง เอ้ย บ้านโพนยานาง แต่ว่าตอนนี้นะคะ น้องธิดาลาวก็สิได้กลับไทย ก็เป็นห่วงทุกคนเด้อ เป็นห่วงน้อง เป็นห่วงพ่อเฒ่ากับแม่เฒ่า มันก็ต้องเสียใจเป็นธรรมดานะคะ เพราะว่าเราก็จะได้จากบ้านมาไกลนะคะ อยู่ตั้ง 13 มื้อ อยากย้อนเวลากลับไปอีกอยู่เด้อค่ะ ถ้ามันย้อนได้ อยู่ 13 มื้อค่ะ มันก็ไม่นานนะคะ 13 มื้อ ก็เท่ากับ 3 วันเองค่ะ เหมือนได้อยู่ 3 วันนะคะ อยู่ 13 มื้อ คิดฮอดตากับยายอยู่บ้านโพนยานางเด้อ ถ้าตากับยายได้เบิ่งคลิปนี้ก็ให้ฮู้เด้อว่าหลานคิดฮอด น้องธิดาลาวก็ขอฝากเทวดา เบิ่งแยงพ่อแม่พ่อเฒ่าแม่เฒ่าไว้สุขภาพร่างกายแข็งแรง บ่โดนหนูสิฟ้าวกลับมากอด ห้ามเจ็บห้ามป่วยเด้อ นั่งถ่าเบิ่งหนูอยู่หน้าจอเด้อ หนูคิดฮอดเด้อ เห็นบ่ สิ่งที่มันเกิดขึ้นน้องบ่ได้แถลงแปลงเป็น มันเกิดขึ้นมาจากอารมณ์ เกิดมาจากจิตใจภายใน สิถิ่มทั้งประเทศไทยก็บ่ได้ สิถิ่มทั้งปู่ย่าตายายอยู่ทางบ้านเกิดก็บ่ได้ แต่ว่าชีวิตต้องได้เลือก ถ้าเลือกอยู่ประเทศลาว ชีวิตการเป็นนักร้องจบลงทันที ถ้าเลือกไปอยู่ฝั่งนั้น โอกาสที่จะได้เป็นนักร้องที่มีชื่อเสียง โอกาสที่จะมีอยู่มีกิน ก็มีเกือบว่า 90 เปอร์เซ็นต์พุ้นแหละ 90 เปอร์เซ็นต์ เพราะฉะนั้นน้องต้องเลือกเอา เลือกไปสู้เอาดาบหน้า เพื่ออนาคตที่ดีของครอบของครัวของคนอยู่ที่โพนยานาง คนจิตใจแบบนี้นี่นะ แม่นไผเห็นไผก็ฮัก ขนาดพวกเฮาเจ้าข้อยบ่แม่นญาติพี่น้อง เห็นฮู้สึกฮัก ฮู้สึกแพง ฮู้สึกสงสาร เพราะน้องฮู้อยู่ ฮู้เป็น ฮู้ไป หลายคนอยากได้ลูกแบบนี้ แต่ก็บ่มีบุญวาสนาที่จะได้ อันนี้คือคลิปล่าสุดของน้องธิดาลาว ก่อนเดินทางข้ามน้ำของก้าวเข้าสู่ประเทศไทย ฝากพ่อๆ แม่ๆ กดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ฝากเป็นกำลังจิตกำลังใจ โดยการคอมเมนต์ส่งไปในใต้คอมเมนต์ ฝากไปถึง ให้น้องธิดาลาวมีจิตใจที่เข้มแข็ง สู้การสู้งาน จงประสบผลสำเร็จในความหวังที่ตั้งใจเอาไว้ คือนักร้องดังสองฝั่งโขง สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี